హలో బ్రో నమస్తే. ఈరోజైతే మనమైతే ఫిషింగ్ కలదనమాట. బట్ బ్రో అయితే వెళ్ళాడు. సో తను వర్క్ చేసే చోట తన కొలీగ్తో అయితే వెళ్ళాడనమాట. అండ్ అతనైతే మన రాష్ట్రం అయితే కాదు, వేరే రాష్ట్రం. బట్ ఎనీవే బ్రోకి అయితే ఈరోజు ఒక ఫిష్ అయితే పడింది. సో ఇదైతే బొచ్చు అనమాట. అండ్ చూడండి ఎలా ఆడిచి తీసాడు. అండ్ లాస్ట్లో అయితే మనోడు చెప్తాడు ఏదో వాళ్ళ భాషలో, నాకైతే ఏం అర్థం కాలే. ఎవరికైనా ఆ భాష వచ్చి తెలిస్తే కామెంట్ చేయండి ఏమన్నాడు. ఓకే రైట్, ఈ వీడియో అయితే మొత్తం చూసి ఎంజాయ్ చేయండి. అండ్ ఖచ్చితంగా చూస్తున్న ప్రతి ఒక్కరు అయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేసుకోవడం మర్చిపోమాకండి. సో మరిన్ని వీడియోస్ అయితే వస్తూనే ఉంటాయి, మీరైతే సపోర్ట్ इस्तूనే ఉండండి. ఓకే రైట్. भइसकेको छ एउटा है, अब सब सानो परेछ, घर जाने बेला नि भइसकेको छ। आजलाई चाहिँ साग पुग्ने भयो हामीलाई। अनि तपाईँहरूलाई पनि चाहिएछ भन्नु होला, सम्पर्क गर्नु होला। पुरा यसलाई चाहिँ हामीले पार्सल गरेर पठाइन्छ, को कोलाई कति कति चाहिएछ भन्दै गर्नु होला। यस्तो माछाहरू चाहिँ यहाँ टन्नै पाइराखेको छ है साथीहरू। ल हस्त जय नेपाल।